చెట్టుకు గమ్మ వస్తుంది చూసినావా, ఆ విధంగా వస్తుంది మెల్లగా చిన్న చిన్నగా. నువ్వు అన్ని యూట్యూబ్లో ఇస్తావా? ఇంకా కంటెంట్ అన్ని క్రియేట్ చేయలేదు, అవన్నీ చేస్తా. అదే చేసినాక ఆడియో మొత్తం సెట్ చేస్తావా? చేస్తా. వాయిస్ ఓవర్ వాయిస్ ఓవర్ కొన్నిటికి ఇస్తా, కొన్నిటికి ఇయ్య. ఎవరు ఇస్తారు వాయిస్ ఓవర్? నేనే ఇస్తా. నువ్వు ఇస్తున్నావు? నువ్వు ఇస్తా అంటే చెప్పు. నాకెందుకు, నా బరకం చేసుకుంటాను. కొన్ని నీ ఉన్నాయి కదా, అవి అయితే క్యాప్చర్ దాన్ని ఉంటాయి, దాన్ని నేను ఇస్తా. నువ్వు కొన్నిటికి